އާދެ، ޢީދު ފާހަގަކުރުމުގެ ނަމުގަ އަޅުގަނޑުމެންގެ ތެރޭގަ ވަރަށް އާއްމު ގޮތެއްގަ ފާފަތަކަށް އަރާގަނެވި މުންކަރާތްތައް އަޅުގަނޑުމެންގެ މުޖުތަމަޢުތަކުގަ ފެނިގެން އެބަދޭ. އާދެ، އަޅުގަނޑުމެން މުސްލިމުންގެ ހައިސިއްޔަތުން ހާއްސަ ގޮތެއްގަ މިފަދަ ދުވަސްތަކުގަ އެފަދަ މުންކަރާތްތަކާ ވީހާވެސް ބޮޑަށް ދުރުހެލިވެވޭތޯ އަޅުގަނޑުމެން ބަލަންޖެހޭނެ. ސުވާލަކީ، ކީއްވެގެންހޭ އެފަދަ މުންކަރާތްތަކާ އަޅުގަނޑުމެން ދުރުހެލިވާންޖެހެނީ؟ އާދެ، އެއް ސަބަބަކީ، އާދެ، އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވާފަވާ ނިޢުމަތަކަށް ޝުކުރު އަދާކުރުމުގެ ގޮތުން ﷲ ޝަރުޢުކޮށްދެއްވި ދުވަހެއް. އެހެންވީމަ، އެފަދަ ދުވަހެއްގަ ﷲ އަށް އުރެދޭ ކަމުގަ ވާނަމަ، އޭގެ މާނަޔަކީ އެ އިލާހު ދެއްވި ނިޢުމަތަކަށް އަޅުގަނޑުމެންނަށް ކުފުރެއް މިވެވެނީ. އާދެ، އިލާހު ދެއްވާ ނިޢުމަތްތަކަށް ކުފުރުވެރިވުމަކީ އަޅުގަނޑުމެންގެ ކިބައިން ނިޢުމަތްތައް ގެއްލިގެން ހިނގާދާނެ ސަބަބެއް. އާދެ، ދެވަނަ ސަބަބަކީ، އަދި ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އަޅުގަނޑުމެންނަށް މުންކަރާތެއް ފެނިއްޖެ ނަމަ، އަޅުގަނޑުމެން ކަންތައް ކުރަން ޖެހޭ ގޮތުގެ އިރުޝާދު ދެއްވާ ޙަދީޘް ކުރައްވަނީ، "من رأى منكم منكرا فليغيره بيده." ތިޔަބައިމީހުންގެ ތެރެއިން މީހަކަށް މުންކަރާތެއް ފެނިއްޖެ ކަމުގަ ވާނަމަ، އަތުން އެކަން މަނާކުރާށޭ. "فإن لم يستطع فبلسانه." އަދި އަތުން މަނާކުރުމަށް ތިބާ ނުކުޅެދިއްޖެ ކަމުގަ ވާނަމަ، ދުލުން އެކަން މަނާކުރާށޭ. "فإن لم يستطع فبقلبه." އަދި ދުލުން ތިބާޔަށް އެކަން މަނާކުރަން ނުކުޅެދިއްޖެ ކަމުގަ ވާނަމަ، "فبقلبه." ހިތުން އެކަމަށް އިންކާރު ކުރާ ހުށިކަމެއް. އަދި އަޅުގަނޑުމެން ވިސްނާލަމާ ހިނގާ، އަޅުގަނޑުމެން ހިތުން އިންކާރު ކުރާ ކަމުގަ ވާނަމަ، އެފަދަ މީހަކު އެފަދަ މަޖިލީހަކަށް ހާޒިރުވެ، އެތާނގަ އެ ކުޅި ބަލަން ތިބޭނެތޯ؟ އެ އުރެދުންތަކަށް މީސްތަކުން އަރާގަންނަ މަންޒަރު ބަލަން އެތާނގަ އަތްޖަހަން އެމީހަކު ހުންނާނެތޯ؟ ނުހުންނާނެ. އަދި އެފަހުގަ ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް ޙަދީޘް ކުރައްވާ އަންގަވަނީ، "وذلك أضعف الإيمان." އެ ހިތުން އެކަމަށް އިންކާރު ކުރުން އެއީ އީމާންކަމުގެ އެންމެ ދަށު ދަރަޖައެއް. އަދި އެހެންވެއްޖެ ކަމުގަ ވާނަމަ، އެފަދަ މަންޒިލަކަށް ނުވަތަ އެފަދަ ތާކަށް އަޅުގަނޑުމެން ގޮސްތިބޭ ކަމުގަ ވާނަމަ، އޭގެ މާނަޔަކީ އަޅުގަނޑުމެން އީމާންކަމުގެ އެންމެ ދަށު ދަރަޖާގަ ވެސް ލައްވާލާފަކަށް ނުވެޔޭ. އާދެ، ތިންވަނަ ސަބަބަކީ، އާދެ، އެފަދަ މުންކަރާތްތައް ހިނގާ ތަންތަނަށް އަޅުގަނޑުމެން ގޮސް އެތަނުގަ ބައިވެރިވުމަކީ، އެފަދަ މުންކަރާތްތައް ހިންގާ މީހުންނަށް ނުސީދާ ގޮތެއްގަ ވިޔަސް އަޅުގަނޑުމެންނަށް ވެވޭ އެހީތެރިކަމެއް. ﷲ ޤުރުއާނުގަ ވަޙީ ކުރައްވާ އަންގަވަނީ، "ولا تعاونوا على الإثم والعدوان." ތިޔަބައިމީހުން ފާފަތަކަށް އެއްބަޔަކު އަނެއްބަޔަކަށް އެހީތެރި ނުވާހުށިކަމެއް. އާދެ، ހަތަރުވަނަ ކަމަކަށް އަޅުގަނޑުމެން އެއިން ދުރުހެލިވާންޖެހޭ ހަތަރުވަނަ ސަބަބަކީ، އާދެ، މިފަދަ ދުވަސްވަރެއްގަ، އާދެ، އަދި ހާއްސަ ގޮތެއްގަ އަޅުގަނޑުމެން ވަރަށް ގިނައިން އާއްމު ގޮތެއްގަ އަޑުއަހާނެ މިފަދަ ދުވަސްވަރެއްގަ ހެޔޮކަންތައްތައް ކުރުމުގެ މާތްކަމުގެ ވާހަކަ، މިފަދަ ދުވަސްވަރެއްގަ ހެޔޮކަންތައްތައް ކުރުމަކީ ﷲ ލޯބިވޮޑިގަންނަވާ ކަމެއްގެ ވާހަކަ، މި ދުވަސްވަރުގަ ކުރާ ހެޔޮ ޢަމަލުތައް ﷲ ގެ ޙަޟްރަތުގަ މަތިވެރިވެގެންވާ ވާހަކަ. ނަމަވެސް އަޅުގަނޑުމެންނަށް ހަނދާނަށް ނުގެނެވޭ ކަމަކީ، ނުވަތަ އަޅުގަނޑުމެން ހަނދާން ނައްތާލާ ކަމަކީ، އާދެ، މިފަދަ ދުވަސްވަރެއްގަ ކުރާ ފާފަތައް އެހެން ދުވަސްވަރެއްގަ ކުރާ ފާފަތަކަށްވުރެ ވެސް ފާފަވެރިކަން ބޮޑުވާނެކަން، އާދެ، އޭގެ ސަޒާވެސް ބޮޑުވާނެކަން. އެހެންވީމަ، އަޅުގަނޑުމެން މިފަދަ ފާފަތަކުން ދުރުހެލިވާން ޖެހެނީ. އާދެ، ފަސްވަނަ ސަބަބަކީ، އަޅުގަނޑުމެންގެ ތެރެއިން އެއްވެސް މީހަކަށް ނޭނގޭ އޭނާގެ ގާތަށް މަރު އަންނާނީ ކޮން ވަގުތެއްގަ ކަމެއް. އަޅުގަނޑުމެންގެ މުޖުތަމަޢުގަ މިއަދު ހިނގަމުންދާ ހާދިސާތަކަށް ބަލާލާފި ކަމުގަ ވާނަމަ، ވަރަށް ގިނައިން އެކި އެކި ހާދިސާތަކުގަ ކުއްލި ގޮތެއްގަ މީހުން ޒުވާން އުމުރުގަ ކުދިން މަރުވެގެން ދާތަން އަޅުގަނޑުމެންނަށް އެބަ ފެނިގެންދޭ. އާދެ، އެހެން ވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ތެރެއިން ކާކަށްތޯ އެނގެނީ، އަޅުގަނޑުމެން އެފަދަ މަޖިލީހަކަށް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކޯފާވޮޑިގަންނަވާ، އެ އިލާހުގެ ސުބްޙާނަހޫ ވަތަޢާލާގެ ކޯފާވޮޑިގަތުން އެތަނަކަށް އަންނަ ނުވަތަ އެ އިލާހުގެ ރަޙްމަތުގެ މަލާއިކަތުން އެ މައިދާނަކަށް ފައިބާ ވަޑާ ނުގަންނަވާނެ ތަނެއްގަ އަޅުގަނޑުމެން ވަނިކޮށް، އަޅުގަނޑުމެންގެ ގާތަށް މަރު އަތުވެއްޖެ ކަމުގަ ވާނަމަ، އަޅުގަނޑުމެންގެ ހާލަކީ ކޮބައިތޯ؟ އާދެ، އެހެންވީމަ، މިފަދަ ސަބަބުތަކަކަށްޓަކާ އަޅުގަނޑުމެން މިފަދަ މުންކަރާތްތައް ހިނގާ ތަންތަނުން ދުރުހެލިވާންޖެހޭ. އާދެ، ޢީދު ފާހަގަކުރަން ވާނީ އެ އިލާހު އަޅުގަނޑުމެންނަށް ކަނޑައަޅާ ދެއްވި ޙުދޫދުގެ ތެރޭގަ، އެ މިންގަނޑުގެ ތެރޭގަ. އެގޮތަށް އަޅުގަނޑުމެން ފާހަގަ ނުކުރެވޭ ކަމުގަ ވާނަމަ، އެންމެ ކުޑަވެގެން އަޅުގަނޑުމެން މުންކަރާތަކުން ދުރުހެލިވެ ވޭތޯ ބަލަން ޖެހޭނެ. ދުޢާއަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެފަދަ ހެޔޮ ބަޔަކު ކަމުގަ އަޅުގަނޑުމެން ލެއްވުން.